హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ RukminiVarsha. ఈరోజు మనం బయటకు వెళ్తున్నాం. ఈ వర్షంలో ఇంట్లో ఉండి బోర్ కొట్టి అలా బయటికి వెళ్తున్నాం. बाय बाय तू चल के टाइम नको येऊ चल चलो काढून दे जरा చలో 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 చలో. ఇంటి నుంచి స్టార్ట్ అయిపోయాము. ఈ వర్షంలో పొచ్చర వాటర్ఫాల్ ఎలా ఉంటుందో చూద్దాం. స్టార్ట్ అయిపోయాము. ఫుల్ వర్షం 2 days నుంచి ఆగకుండా పడుతూనే ఉంది. స్విమ్మింగ్ పూల్ ని తలపిస్తున్న పోలీస్ స్టేషన్ ముందు రోడ్డు. మాస్క్ తీసుకున్నాడు. ఆదిలాబాద్ నుండి నిర్మల్కి వెళ్ళేటప్పుడు కుప్టి బ్రిడ్జ్ అని వస్తుంది. ఈ కడెం నది పైన కట్టిన బ్రిడ్జ్ ఇది. ఇక్కడ నుంచే ఈ వాటర్ కుంటల వాటర్ ఫాల్కి వెళ్తాయి. చూడండి ఎంత వాటర్ అసలు ఫుల్గా నుండి ప్రవహిస్తుంది. ఎటు చూసినా వాటరే ఉన్నాయి.
పొచ్చెర వాటర్ ఫాల్ దగ్గరికి వచ్చేసాం. కొద్దిసేపట్లో మనం పొచ్చెర వాటర్ ఫాల్ని చూసేద్దాం అనుకున్నాం, కానీ ఏం జరిగిందో చూడండి. లోపలికి వెళ్ళనిస్తలేరా సార్? అందరు నైజానే సరే. టూ డేస్ నుంచి పడుతున్న వర్షాలకి పొచ్చెర వాటర్ ఫాల్లో నీళ్ళు చాలా వచ్చేసాయి. పొచ్చెర వాటర్ ఫాల్ బాగా పొంగి ప్రవహిస్తూ ఉంది. అక్కడికి వెళ్తే చాలా ప్రమాదం అని అక్కడ పోలీసులు వెళ్ళనివ్వకుండా మెయిన్ రోడ్ దగ్గరే ఒక రాడ్ వేసేసారు. లోపలికైతే ఎవరిని అలో చేయట్లేదు. ఈ వర్షంలో వాటర్ ఫాల్ని చూద్దామని మేము వచ్చి కూడా వేస్టే అయిపోయింది. అలాగే ఇంకెవరు వెళ్ళకండి, వెళ్ళినా వేస్టే. అక్కడ పోలీసులు ఉన్నారు, లోపలికి అలో చేయడం లేదు. వాళ్ళు కూడా చెప్పేది మన మంచిగా కదా అని మేము రిటర్న్ అయిపోయాం. పొచ్చెర వాటర్ ఫాల్ చూద్దామని వెళ్ళి ఒక చిన్న వాటర్ ఫాల్ చూసి రిటర్న్ అయిపోయాము. లాస్ట్కి ఆ క్లిప్ యాడ్ చేశాను, చూడండి.
వాచింగ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఒక బెల్ బటన్ ఉంటుంది కదా, దాన్ని యాక్టివేట్ చేసేయండి. నేను ఇలా వీడియో పెట్టగానే మీకు అలా నోటిఫికేషన్ వచ్చేస్తుంది. థ్యాంక్ యూ.